މި ގެނެސްދެމުންދާ ކަވަރޭޖް ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މައުލޫމާތުތައް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހދ. އަތޮޅުގެ ރަށްތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ހދ. އަތޮޅުގެ 13 ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރުގަ، މިހާތަނަށް އައިއިރުގަ މިވަނީ އެމަނިކުފާނު 12 ރަށަކަށް ދަތުރު ކުރައްވާފަ. ދެން ކުރިއަށް އަޅުމެން މިއަދު ހެނދުނު އެމަނިކުފާނު ކުރުނބީއަށް ވަޑައިގަތުމަށް ފަހު ކުރިއަށް އެމަނިކުފާނު ދެން ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ހދ. ކުމުންދޫއަށް. އޭގެ ކުރިން ކުރިނބީގަ ހަމަ މުހިއްމު މި ހަރަކާތްތަކެއް ނުވަތަ މުހިއްމު ކަންތައްތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. އަޅުމެން މި ފުރަތަމަ ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނީ ކުރިނބީގަ މި ތަރައްގީކޮށްފައިވާ އޭޓީއެމް ހުޅުވާ އެތަނުން ހިދުމަތް އިފްތާހު ކުރުމުގެ ރަސްމިއްޔާތު. އަދި ކުރިއަށް ދެން މިއޮތީ ކުރިނބީގަ ތަރައްގީކުރާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން އެ ރަސްމިއްޔާތު ވެސް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން ދާނެ ވާހަކަ ދަންނަވާލަން. އަދި އަޅުން ކުރިން މި ބްރޭކަށް ދިޔުމުގެ ކުރިން ތިބޭފުޅުންނާ ހަމައަށް ކުޅިވަރުގެ ދާއިރާއިން މި ކުރެވޭ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ ވާހަކަތައް ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލިން. މިގޮތުން ރަށްރަށުގަ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ތަރައްގީކުރުމުގެ މަޝްރޫޢުގެ އިތުރަށް އައުޓްޑޯގަ މި ކުޅެވޭ އެކި ކަހަލަ ކުޅިވަރުތައް ކުޅެވޭނެ ވަސީލަތްތައް ނުވަތަ އެ އިންތިޒާމްތައް ވެސް ސަރުކާރުން މި އަންނަނީ ކުރިއަށް ގެންދަމުން. އޭގެ ބޭނުމަކީ ޒުވާނުންނަށް ވަކިން ޚާއްޞަ ގޮތެއްގަ މި ކުޅިވަރު ކުޅެވޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުން. އަޅުމެންނަކީ ހަށިހެޔޮ ދުޅަހެޔޮ ބަޔަކަށް ހެދުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން މިފަދަ މަޝްރޫޢުތައް ވެސް ސަރުކާރުން ކުރިއަށް މި ގެންދަވަނީ. މިގޮތުން ރަށްރަށުގަ މި ފަށާފަ ކުރިއަށް ނުގެންގޮސް ހުރި މި ފުޓްސަލް ދަނޑުތައް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުތަކާ، ވޮލީ ކޯޓްތަކާ، ނެޓްބޯލް ކޯޓްތަކާ އަދި ހޭންޑްބޯލް ކޯޓްތައް ފަދަ މިފަދަ ކުޅިވަރުތައް ކުޅެވޭނެ ކޯޓްތައް ހާއްސަ ގޮތެއްގަ ތަރައްގީ ކުރަމުން އެބަދޭ. އަދި ބައެއް ރަށްރަށުގަ ސްޕޯޓްސް ކޮމްޕްލެކްސް މި ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ވެސް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް މިހާރު މި ކުރިއަށް ގެންދާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކަށް ބަލާލާއިރުގަ، އެމްއޭސީއެލްއާ ހަވާލުކޮށްގެން މީގެ އެކި މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރުން އެމްއޭސީއެލްއާ ވަނީ ހަވާލުކޮށްފަ. އަދި ހަމަ މިއާއެކީގަ ފާހަގަކޮށްލަންޖެހޭ އިތުރު މި ކުޅިވަރުގެ ދާއިރާއިން ކުރެވޭ އިތުރު މަސައްކަތްތައް ކުރުމަށްޓަކާ ވެސް އެކި ކުންފުނިތަކާ އެކި ފަރާތްތަކާ ހަވާލުކޮށްގެން އެ މަސައްކަތްތައް ކުރިއަށް ގެންދާކަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކަށް ބަލާލާއިރުގަ މި ދަތުރުފުޅުގަ ހަމައެކަނި މިފަދަ މަޝްރޫޢުތަކުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތަށް އެކަންޏެއް ނޫން މި ކުރިއަށް މި ގެންދަނީ. ރައްޔިތުންނާ ގުޅުންހުރި އެތަކެއް މަޝްރޫޢު، އަސާސީ ޚިދުމަތްތައް ގާއިމް ކުރުން ނުވަތަ މިފަދަ އެތަކެއް މަޝްރޫޢުތަކެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ މަސައްކަތްތައް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް ބައެއް ރަށްރަށުގަ މިހާތަނަށް އައިއިރުގަ ބައެއް ރަށްރަށުގަ ހަމަ ފެނާ ނަރުދަމާގެ ޚިދުމަތް ގާއިމް ކުރެވިފަ ނުވާ ރަށްތައް އެބަހުރި. އަދި މި އެ މަސައްކަތްތައް، މި އެ ގާއިމް ކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް އެބަދޭ. މި މަސައްކަތް ނިމުމުން ދާ ވަރަކަށް އެ ޚިދުމަތްތައް ރަސްމީކޮށް ތައާރަފްކޮށް، ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރާ މަސައްކަތްތައް ވެސް ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ ބޯހިޔާވަހިކަމުގެ މައްސަލައަކީ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ދިމާވެފައިވާ ބޮޑު މައްސަލައެއް ކަމަށް ވެސް ފާހަގަކޮށްލެވޭ. އަދި އަޅުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދެނީ ކުރުނބީގަ ތަރައްގީކުރާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ޝުކުރިއްޔާ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހދ. ކުރިނބީއަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. މީގެ ކުޑައިރުކޮޅެއް ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މިރަށުގަ ބީއެމްއެލުން ގާއިމްކޮށްފައިވާ އޭޓީއެމްގެ ޚިދުމަތް ފައްޓަވާ ދެއްވާފަ. މިވަގުތު އަޅުގަނޑުމެން މަޑުކޮށްލައިގެން މި ތިބީ މިރަށުގަ ތަރައްގީކުރުމަށް ހަމަޖެހިފައިވާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީކުރާ ސަރަހައްދުގަ. މި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ގާއިމްކުރާ ކުޅިވަރުގެ ވަސީލަތްތަކުގެ ތެރެއިން މި ރަށުގަ ގާއިމްކުރާ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ސަރަހައްދު. މި ވަސީލަތްތަކާ އެކީގަ ރަށުގަ ތިބެ ކުޅިވަރު ކުޅުމުގެ ފުރުސަތު ރައްޔިތުންނަށް ފަހިވެ، ހަމަ ގައިމުވެސް ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށް މަގުފަހިވެގެން ދާނެ ކަން ފާހަގަކޮށްލަން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދެމުން ދާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله فالق الحب والنوى. يخرج الحي من الميت ومخرج الميت من ومخرج الميت من الحي ذلكم الله فأنى تؤفكون. صدق الله العليم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހާދާލު ކުރިނބީ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުއްވުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ މުޙައްމަދު ނިހާން މޫސާ. މި ރަސްމިއްޔާތު ހިނގަމުންދާ ގޮތް ތިޔަ ބޭފުޅުންނަށް ދަންނަވާ މިދަނީ އަޅުގަނޑު ފައިރޫޒާ ޢަބްދުﷲ. ކުރިނބީ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އަޅުއްވާދެއްވުމަށް ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު، އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދު، އަދި އަރިހުގަ ކުރިނބީ ކައުންސިލްގެ ރައީސް ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ ވަޒީރު، އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ، އަދި މަކުނުދޫ ކައުންސިލްގެ ރައީސް. މިހާ ހިސާބުން މި ކުރު އެހެނަސް ތާރީހީ ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑު ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ކުރިނބީގަ ތަރައްގީ ކުރާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މިއީ ކޮންމެއަކަސް މިރަށުގެ ޒުވާނުން ރަށުގަ ތިބެގެން ކުޅިވަރުގެ ދާއިރާއިން ކުރިއަށް ގޮސް އަދި ކުޅިވަރު ކުޅުމުގެ ފުރުސަތު ފަހިވެގެންދާނެ މަޝްރޫއެއް. ރާއްޖޭގެ ކަންކޮޅުތަކުގަ މި މަޝްރޫއު މި ކުރިއަށް ގެންދަނީ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް، އެމްއޭސީއެލްއާ ހަވާލުކޮށްގެން. ކޮންމެއަކަސް މިއީ ރާއްޖޭގެ ކުޅިވަރުގެ ދާއިރާ ކުރިއެރުމަށްޓަކާ ސަރުކާރު ހިންގާ މުހިއްމު މަޝްރޫއެއް އަދި އިންވެސްޓްމަންޓެއް ވެސްމެ. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ ކަވަރޭޖް މިވަގުތަށް ކުރުކޮށްލާނަން. ކުރިއަށް އޮތީ މިރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނާ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރެއްވުމަށް ފަހުގަ މިރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާ ބައްދަލުކުރެއްވުން. އެ ބައްދަލުކުރެއްވުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން އަދި އެކަމަށް ދައުވަތު އަރުވަމުން ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި އަދި ރައްކާތެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ މުއާ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހާދާލު އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތަށް. ރައީސުލްޖުމްހޫރިއްޔާ މިހާތަނަށް އައިއިރުގަ ހާދާލު އަތޮޅުގެ 12 ރަށަކަށް މިވަނީ ވަޑައިގެންފަ. އަދި އެންމެ ފަހު މަންޒިލެއްގެ ގޮތުގަ މިއަދު މި އެމަނިކުފާނު ކުރުނބިއްޔަށް ފަހު އެންމެ ފަހު ރަށަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. އެގޮތުން ކުމުންދޫއަށް އެމަނިކުފާނު އެންމެ ފަހު ރަށުގެ ގޮތުގަ ވަޑައިގަތުމަށް ހަމަޖެހިފަ ވަނީ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖްގެ ތެރެއިން އެ މައުލޫމާތު ވެސް ގެނެސްދެމުން ދާނަން. ކުރިއަށް ދެން ކުރިނބީގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ މިވަނީ ކައުންސިލް ބައްދަލުވުމާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ބައްދަލުވުމުގެ އިތުރަށް ރަށުގެ ރައްޔިތުންނާ އެކީގަ މި ބާއްވާ ޚާއްޞަ ބައްދަލުވުން. އެ ބައްދަލުވުން އަޅުމެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތަށް މި ކަވަރޭޖް މެދުކަނޑާލާ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.